హే గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ బిందు వ్లాగ్స్. ఎలా ఉన్నారు అందరూ? పండగ బాగా చేసుకున్నారా? మా పండగ అయితే చాలా బాగా జరిగింది. ఇప్పుడు నేను మళ్ళీ మా అమ్మ దగ్గరికి వచ్చాను కనుమ రోజు. సో ఇవాళ నేను మీకు ముందు మా హౌస్ రైల్వే హౌస్ వ్లాగ్ చూపించాను కదా. ఇవాళ మా పిన్ని వాళ్ళ హౌస్ రైల్వే హౌస్ వ్లాగ్ చూపిస్తున్నాను. అంటే ఇది మినీ గెస్ట్ హౌస్ లా ఉంటుంది అనమాట. అది చిన్న రైల్వే హౌస్ టూర్. సో పదండి మరి చూసేద్దాం. సో ఈ బిల్డింగ్ మొత్తం ఒక బ్లాక్ అన్నమాట. ఇందులో ABC 3 బ్లాక్స్ ఉన్నాయి. ఒక్కొక్క బ్లాక్ లో 4 హౌసెస్ ఉంటాయి. సో ఇది మన ఇంటికి వెళ్ళడానికి ఎంట్రన్స్. సో ఇక్కడ ఒక హౌస్ ఉంటుంది, ఇక్కడ ఒక హౌస్ ఉంటుంది. దీనిపైన వెళ్తే మళ్ళీ మనకి 2 బ్లాక్స్ ఉంటాయి. ఇందులో ఒకటి పైన మాది. ఓకే, సో ఇదిగోండి, ఇదొక హౌస్. ఇక్కడ మళ్ళీ ఎవరు లేరు ప్రస్తుతానికి ఇంట్లోని, అందరూ పండగ చేసుకోవడానికి బయటికి వెళ్ళారు. ఇప్పుడు ఇది మా ఇల్లు అనమాట, మా పిన్ని ఇల్లు, మినీ రైల్వే హౌస్. సో ఇది ఎంట్రన్స్ మా పిన్ని వాళ్ళ ఇంటికి. ఫస్ట్ మనం ఎంటర్ అవగానే ఒక చిన్న బుజ్జి హాల్ ఉంటుంది అనమాట. ఇదే అది. ఇక్కడ ఉంది ఒక డ్రెస్సింగ్ టేబుల్, అండ్ ఇక్కడ పెద్ద విండో ఉండేది ముందు. ఇప్పుడు అక్కడ ఫ్లైఓవర్ అక్కడ ఓపెన్ అయింది కాబట్టి అక్కడ దుమ్ము ధూళి వచ్చేస్తుందని మా పిన్ని కొత్తగా ఇదంతా కవర్ చేయించింది అనమాట. లేదంటే ఇక్కడ మనకి బయట వ్యూ అంతా కనబడేది ముందు. సో దీని తర్వాత ఇక్కడ ఒక చిన్న టేబుల్. పిన్ని ఇది ఎందుకు పెట్టావు, ఎందుకు టేబుల్ ఇక్కడ? తిన్నానుగా కూర్చొని. సో ఇప్పుడు నేను మీకు మా పిన్నిది బుజ్జి కిచెన్ చూపిస్తాను, రండి. మా పిన్ని వంటలు చేస్తుంది, మేము వచ్చామని స్పెషల్స్. సో ఇదిగోండి, ఇది స్టవ్ పెట్టుకోవడానికి. అక్కడ ఉన్నది ఒక చిన్న సింక్. దాని తర్వాత ఇవన్నీ ఇక్కడ ఏవో సర్దుకున్నది మొత్తానికి. ఇక్కడ ఈ హౌస్ లో మా పిన్ని ఒక్కరితే ఉంటుంది, వాళ్ళ పిల్లలందరూ విశాఖపట్నంలో చదువుకుంటున్నారు. సో మా పిన్నికి ఈ హౌస్ చాలా పెద్దది అనమాట, చాలు మా పిన్ని ఒక్కరితే ఉండడానికి. అందుకే ఈ హౌస్ లో ఉంటుంది. సో పిన్ని ఏం చేస్తున్నావు అంట? పన్నీర్. ఓకే, పన్నీర్ వండాను. అబ్బో. ఇంకా మటర్ పన్నీర్. ఓకే, గార్లు. ఓకే, ఇంకా మష్రూమ్ చేస్తాను. మష్రూమ్ ఇక్కడ ఉంది. ఓకే, ఇంకా ఇదేంటి, పులావా? బిర్యానీ. నువ్వే చేసావా? పావని చేసిందా? ఓకే, డన్. సో ఇవన్నీ మా పిన్ని చేస్తే మా చెల్లి ఇవాళ పులావ్ చేసిందంట. టేస్ట్ చేసి చూడాలి మరి. చాలా ఇయర్స్ తర్వాత ఖడగ్పూర్ వచ్చింది. సో వేడివేడి గార్లు మా కోసం రెడీ అయిపోయాయి. సో ఇది చిన్న కిచెన్ మా పిన్నిది. సో ఇప్పుడు మనం కిచెన్ చూసేసాం కదా. ఇది మా పిన్ని ఉండే బెడ్రూమ్ అనమాట. రండి చూపిస్తా. సో ఇది చిన్న బెడ్రూమ్, చాలా అందంగా ఉంది కదా. ఎప్పుడైనా మీరు ఉన్నారా ఇలాంటి చిన్న రైల్వే హౌస్ లో? ఇది హస్బెండ్ అండ్ వైఫ్ కి అయితే చాలా బాగుంటుంది, మంచి ప్రైవసీ దొరుకుతుంది. అండ్ సింగిల్ గా కూడా ఎవరైనా ఉండాలనుకుంటే కూడా వాళ్ళకి కూడా చాలా బాగుంటుంది. ఫ్యామిలీతో మాత్రం ఉండడం కష్టం, ఎందుకంటే చాలా బుజ్జిగా చిన్నగా ఉంది కాబట్టి. సో ఇది ఫస్ట్ మా పిన్ని బెడ్రూమ్ లో ఇక్కడ సోఫా పెట్టుకుంది. సో రండి మీకు చూపిస్తాం మా పిన్ని భక్తి ఎంత ఉందో. ఇది పూజా రూమ్ అనమాట. ఇక్కడ సెపరేట్ గా పూజా రూమ్ ఉండదు కాబట్టి ఈ విధంగా ఆవిడ ఏర్పాటు చేసుకుంది. చూసారా, బాగుంది కదా. ఓకే, సో ఇది మా పిన్ని పూజా రూమ్. నెక్స్ట్ ఇదేంటంటే టీవీ. ఇంకా ఇక్కడ ఉంది ఒక చిన్న బెడ్. ఎంత ఎత్తుకుంది కదా. సో మా పిన్ని నాకు గార్లు అండ్ మష్రూమ్ కర్రీ ఇచ్చింది తినమని వేడివేడిగా. ఆల్రెడీ హాఫ్ అయిపోయింది కూడా, మొత్తం అయిపోయింది ఇన్ఫాక్ట్. సో ఇప్పుడు నేను మీకు నెక్స్ట్ చూపిస్తా మా పిన్ని బెడ్రూమ్ లో ఇంకేమేమి ఉన్నాయో. సో ఇది మా పిన్ని బీరువా అనమాట, అల్మరీ. ఒకసారి చూడండి మా పిన్ని ఎంత అందంగా సర్దుకుందో ఆవిడ అల్మరీని. బాగుంది కదా. మనం ఎవరు ఇంత అందంగా సర్దుకోం కదా, ఇష్టం వచ్చినట్లు పడేస్తాం అన్ని కూడా. సో ఇన్ని సారీస్ ఉన్నాయి మా పిన్ని దగ్గర, కానీ ఎప్పుడు ఒకటే సారీ కడుతుంది ఎక్కడికి వచ్చినాను. ఆ ఫేవరెట్ అంట, మెరూన్ కలర్ సారీ. సో నెక్స్ట్ ఇది ఫ్రిడ్జ్ మా పిన్ని వాళ్ళది. ఇంతేనండి, ఇది మా రైల్వే క్వార్టర్, మినీ రైల్వే క్వార్టర్ హౌస్ బ్లాగ్. సో ఈ వీడియో మీ అందరికీ నచ్చింది అనుకుంటున్నా.
అండ్ ఈ పైన టెర్రస్ కూడా ఉంది, నేను అది కూడా మీకు వీడియో చేసి చూపిస్తాను. సో నేను టెర్రస్ కి వెళ్లే ముందు నేను మీకు ఈ హౌస్ లో వాష్రూమ్ చూపిస్తాను, అది చూపించడం మర్చిపోయాను కదా. మన హాల్లోకి ఎంటర్ అవగానే మనకి రైట్ సైడ్ ఫస్ట్ వాష్రూమే ఉంటుంది అనమాట. సో ఇది మనం మెయింటైన్ చేయలే కానీ రైల్వే హౌస్ కూడా చాలా నీట్ గా మనం మెయింటైన్ చేసుకోవచ్చు. మా పిన్ని చాలా నీట్ అండ్ క్లీన్ గా మెయింటైన్ చేస్తుంది అనమాట. సో నెక్స్ట్ మనం ఇప్పుడు వెళ్దాం టెర్రస్ మీదకి. సో ఇప్పుడు మనం ఇలా వెళ్తే టెర్రస్ వస్తుంది. ఇదంతా ఇక్కడ స్క్రాప్ అనమాట, మొత్తం మనకి ఏమేమి యూజ్ అవ్వవో అవన్నీ ఇక్కడ పెట్టుకున్నారు వీళ్ళు. ఇక్కడ ఎక్కువ ఎవరు రారు కాబట్టి. ఇది చూసారా, ఇది మన ఎదురింటి వాళ్ళ టెర్రస్. వాళ్ళు ఇక్కడ చాలా మొక్కలు ఏవో పెట్టుకున్నారు, సో లాక్ చేసుకొని పెట్టుకున్నారు. ఇప్పుడు మన టెర్రస్ చూపిస్తాను రండి. సో ఇటు సైడ్ ఇదంతా మన టెర్రస్ అనమాట, అంటే మా పిన్ని వాళ్ళది. ఇక్కడ మొక్కలు గట్రా ఏం లేవు, కానీ ఒక టైంలో మా పిన్ని గార్డెనింగ్ చేసేది. ఇప్పుడు ఆఫీస్ టైమింగ్స్ చాలా స్ట్రిక్ట్ అయిపోయాయని ఆ టైం ఇంకా వాళ్ళకి టైం లేదు గార్డెనింగ్ చేసే టైం. సో ఇక్కడ మనకి ఏదైతే కనబడుతుందో ఈ ఫ్లైఓవర్, ఇది రీసెంట్ గా ఓపెన్ అయింది, కొత్తగా కట్టారనమాట. సో అదైతే మనకి అటు సైడ్ ఏ బిల్డింగ్స్ అయితే కనబడుతున్నాయో అవి 5 అంతస్తుల బిల్డింగ్స్, అంటే 5 ఫ్లోర్స్ ఉంటాయి ఆ బిల్డింగ్ లో, గ్రౌండ్ ఫ్లోర్ తో కలిపి. మా పిన్ని ముందు అక్కడే ఉండేది, అక్కడే ఆ ఇంట్లోనే ఉండేది. బట్ అదైతే స్టేజ్ క్లైమ్ చేయడం చాలా కష్టం. అక్కడ ఉన్నప్పుడు మాకు వెళ్ళడానికి కూడా వెళ్ళాలనిపించింది కాదు ఇన్ఫాక్ట్, ఎందుకంటే అంత 5 ఫ్లోర్స్ ఎక్కి వెళ్ళాలంటే చాలా కష్టం కాబట్టి. సో రీసెంట్ గా ఆవిడ ఇక్కడికి మూవ్ అయిపోయింది, అంటే 1 ఇయర్ బ్యాక్ అలాగా. సో ఇదే గైస్ ద మినీ రైల్వే క్వార్టర్ వ్లాగ్స్. నా వీడియోస్ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బాయ్.